జహీరాబాద్ మున్సిపాలిటీలోని ఐడీఎస్ఎంటీ కాలనీ వాసులు తమ ఫ్లాట్లు, ఇళ్లకు అన్యాయం జరుగుతుందంటూ సంగారెడ్డి జిల్లా కలెక్టర్ కార్యాలయం వద్ద నిరసన వ్యక్తం చేసి వినతి పత్రం సమర్పించారు. సర్వే నంబర్ 158లోని తమ స్థలాలను, ఇళ్లను గత 10 రోజుల నుండి ప్రైవేటు వ్యక్తులు బుల్డోజర్ల సహాయంతో ధ్వంసం చేస్తూ చుట్టూ కంచె ఏర్పాటు చేస్తూ ఉన్నారని కాలనీ వాసులు ఆవేదన వ్యక్తం చేశారు. 1989 సంవత్సరంలో జహీరాబాద్ మున్సిపాలిటీ ఏర్పాటు చేసిన లేఅవుట్లో ప్రభుత్వానికి రుసుము చెల్లించి ఫ్లాట్లు రిజిస్ట్రేషన్ చేసుకున్నామని తెలిపారు. గత 25 సంవత్సరాల నుంచి అక్కడ నివాసం ఉంటున్నామని, ప్రభుత్వం కూడా ఆ స్థలంలో రోడ్లు, మురికి కాలువలు, విద్యుత్ స్తంభాలు, మంచినీటి సౌకర్యం వంటి మౌలిక వసతులను ఏర్పాటు చేసిందని చెప్పారు. ఇప్పుడు ప్రైవేటు వ్యక్తులు వచ్చి మా భూమి అని చెప్పి బుల్డోజర్లతో రోడ్లు, మురికి కాలువలు, మంచినీటి పైప్లైన్లను ధ్వంసం చేస్తూ ఉన్నారని ఆరోపించారు. తమ ఫ్లాట్లను, ఇళ్లను వదిలిపెట్టే ప్రసక్తే లేదని స్పష్టం చేస్తూ వెంటనే ప్రభుత్వ యంత్రాంగం సమస్యను పరిష్కరించాలని డిమాండ్ చేశారు.